आपकी नज़रों ने समझा प्यार के काबिल मुझे, दिल की ये धड़कन ठहर जा, मिल गई मंजिल मुझे। আমি জামাতের সাথে, আল্লাহ তাআলা যদি ভেস্তে নিতে চায় আর তখন যদি জ্ঞান থাকে বলবার মতো, তাহলে আমি বলবো যে জামাতের সাথে আমি ভেস্তেও যাইতে চাই না। কথার মধ্যে কোনো আদব নাই। কেন, তিন জিনিসের নাম শিবির। কয় জিনিসের নাম শিবির? বেয়াদ্দব, বেআমল, উচ্ছৃঙ্খল। বেয়াদ্দব, বেআমল, উচ্ছৃঙ্খল, এই তিন জিনিসের সমন্বয় শিবির হয়। তইলে অনরা মিলাদে মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যখন আইয়্যে, প্রতিটি সুন্নি ফারায় ফারায় আঁর নূর নবীর ওরস অর না নঅর? মাইয়াফুয়া মরদফুয়া বেয়াগ্গুন খুশি অয় না? উদো হাইয়েরে খুশি অয় দে ন। এদিনের সৌন্দর্য উপভোগ গরে দে, মনে অয় দে এই ফারার মইধ্যে আজিয়া ঈদ ফরব। সুবহানাল্লাহ। ফজর লগত বিজলি বাত্তি জ্বালার, চারিওদি সুন্দর লাগে। ওয়াবি ফারা দি চানিয়ান উইল্যে না? মিলাদুন নবীর চানিয়ান ওয়াবি ফারা উলে না? ন উলে। গউছে পাকর চানিয়ান ন উলে। হ্যাঁ, উদো উলে দে এক্কান, রোজার গান। ইন খেয়াল রাইক্কুন, ইমানদার হারে হয়, বেইমান হারে হয়। তো অনরাত্তে বাছি বুছি চলন ফরিবো। যেইউনে নবীর মিলাদরে দেইন ন ফারে, নবীর মিলাদুন নবীর গোস্তরে শুয়রর গোস্ত হয়, যেইউনে নবীর মিলাদুন নবীরে ফায়খানা হয়, এরইল্যা কমবখত মলউন, ইনর মাইয়াফুয়া তোয়াই ফেডাইয়েরে ঘর দুয়ারে ন আনিবে। এবং চাই চিতি অনরার মাইয়াফুয়াইন ইতারারে বিয়া ন দিবে। আঁর ইমাম শেরে বাংলা কেবলা কাবা এরইল্যা আত দিয়েরে বলে 11 আনা তার তোলাইতো। ইনরে মাইয়াফুয়া ন দিবি নি হঅ, ইনরে মাইয়াফুয়া ঘর দুয়ারে ন আনিবি নি হঅ, ইনরে ফথে-ঘাটে সালাম ন দিবি নি হঅ, ঈদ্দে ফিতারা ন দিবি নি হঅ, কুরবানির চামড়া ন দিবি নি হঅ। হামাখা কিছু গরি ন ফাইল্লেও, আঁডিবার সমত ইতে ছায়া বেড়াই বেড়াই উড়ি দিবি নি হঅ। ইন আঁর ইমাম শেরে বাংলা কেবলা কাবার আকিদা। এরইল্যা আকিদা লইয়েরে যাইতে অলি অই গেইয়্যে মনে গরিবা, অলি অই গেইয়্যে, অলি। অলি এডে হোয়ালর লেখা তম ফইত্তো না, অলি অই গেইয়্যে। এডে নেককার মানুষ বউত বইস্যে। হন অলি অই গেইয়্যে, ইবা হই ন ফারে। সারা জিন্দেগি ভর নবীরে ভালাবাসতে বাসতে অলি অই গেইয়্যে দে, ইবা হই ন ফারে অলি অই গেইয়্যে দে। নবীর দরুদ শরীফ ফরি ফরি অলি অইত্তারে। নবীর প্রেম ভালাবাসা দি অলি অইত্তারে। অলি আল্লাহর সোহবত চাইয়েরে অলি অইত্তারে। ইনত্তে অলিও নাই। চাই ওয়াবি অলে গোডা দুনিয়াত যেগিন ওয়াবি ফারা আছে, উগ্গো মাজার আছে না? নাই। বরঞ্চ আঁরারে মাজার পূজারি হয়। আঁরারে কি হয়? আচ্ছা, দুরুয়া মাইত্তো না, আঁরারে কি হয়? মাজার পূজারি। তা আঁরা পূজা গরি নাকি? না। তা ওয়াবি অলর গালেদি পূজা শব্দ কা বাইর অয়? এক্কানা পূজা শব্দ কা বাইর অয়? ওই বাঁশখালী, এই চরকানাই মুলই আইজিল, মুফতি আইজিল, বাড়ি চরকানাই ফটিয়ে। আর বাঁশখালী বৈলছড়ি, বরইতলির মতবর সিদ্দিকীর এমএলএ। এই দুনো জনে মিলি বাঁশখালী উড়াই ফেলা। در حقیقت بات ہوزہ فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, আল্লাহ, আল্লাহ। খান বাহাদুর বদি আহমদ, খান বাহাদুর বদি আহমদ সাব, ইবা এমএলএ আছিল। ওই মেয়র মাহমুদুল ইসলামর বাপ। ইবা হদ্দে, আঁরা বাল দে, তোরা মুলই অলর গালদি যেন মনে হয় এন হঅ। আঁরার বাপদাদা 14 গুষ্টি ফাতিয়া গইজ্জে, তোঁয়ারা আইয়েরে পূজা পূজা গরর। তে আঁরা তো বাল। উগ্গো মুলইর সামনে হইত ফারিবা নি? হদ্দে, মুলই ইবা হন? হদ্দে ইবা আর হন, ইবা শেরে বাংলা আরে। সুবহানাল্লাহ। ইবা শেরে বাংলা আরে। ফারিবা নি হইত? ফাইজ্জুম। ফাইজ্জুম। ওয়াবি অল তো এডে গেড়ি মুসরত খাবিল ফাইজ্জুম। এনো ব্রিজ দুয়ো দুমিক্কাত্তুন আলি এক্কুরে। ডুস খালি হত্তা, হুন্ন তাবি, হুন্ন যাইবি, ঠিক না বেঠিক? এক্কুরে নন বাইজ্জে বুঝি তে হুন্ন সরস, হুন্ন নিরুস। নার গুরাতুল্লাহ এক্কুরে। আচ্ছা না, হতা আচ্ছা। হতা অইলে এই দে বিশিদবারে বৈলছড়ি স্কুলর মাঠর মধ্যে মোনাজারা। এই বিষয়র উঅর, ফাতিহা দরুদর উঅর। আইবা তো হতা আইস্যুম। আইবা তো আইস্যুম। আইসারে বাংলারে দঅত দি ফেলে, দি ফেলে দঅত। বুধবার দিন রাতিয়া এমএলএ মানুষ তো, বাঁশখালীর মধ্যে রক্ত হইয়ে দিবে, জানা দে না? হদে আজিয়া রাতিয়া তোরা একদল ওয়াবিও, একদল সুন্নিও। আঁরে এক্কানা বুঝো চাই, ফারিবি নে ন ফারিবি, শেরে বাংলার লয় আঁই কিনি চাই। মোনাজারা গর তোরা তোরা। ওয়াবি সুন্নি মোনাজারা গর। ইতারারে একদল সুন্নি বানাই দি দেরি। আরে মোনাজারা গত্তে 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 কিছুক্ষণ বাদে সুন্নি অল জিতি গিয়ে, ওয়াবি অল উডি গিয়ে। তে এমএলএ হদে, আহা, খালি বাঁশখালীর মধ্যে রক্ত ছড়া বউ দেরি। হদে কিয়া? হদে খানিক্ষণর লাই সুন্নি অই দিতে ন ফারর। আজীবন সুন্নি শেরে বাংলার লয় ফারিবি নে? In an an মানুষ আছিল। আইজকাল মেম্বার হ, চেয়ারম্যান হ। হনিক্কা এডিলে সিরিয়াসলি থিয়াইয়েরে, হক নাহক ফরক ন গরে। তুইও বালা, আঁইও বালা, আঁত্তু ভুট্টা লা দে। তুইও বালা, আঁইও বালা, আঁত্তু ভুট্টা লা দে। আঁরার হুব্বা চৌধুরী দেইক্কিলাম দে, 10-12আন মসজিদর এক গরি, স্কুলর মাঠত হদে ইদিন মসজিদ দিম দে আঁরা। মসজিদে মসজিদে ইদিন নমাজ ফরন হদে মকরু। ঝড় ফরিলে ফরিত ফারিবে দে, অজুত থাকিলে ফরিত ফারিবে দে। এনে মসজিদত ইদিন নমাজ ফরন মকরু। আঁই বড় বড় আলেমত্তুন নি, সুতরাং আঁরা 20-30খান মসজিদ এক্কানত অই, চলো আঁরা স্কুলর মাঠত, রানিহাটির স্কুলর মাঠত আঁরা জুমা, ইদিন নমাজ ফইজ্জুম। দেখুন, উগ্গো চেয়ারম্যান অইলেও ইবার ভিতরে কি স্পিরিট? আঁরা তনা দেখি দি, বড় বড় আলেম অল এডে গিয়ে। আরে মানুষ আইয়্যে দে চারিমিক্কাত্তুন, নারায়ে তকবির দিয়েরে। উন্দারা দি, ও আইসক্রিম বিয়ারির উন্দারা গো নু আছে। এই আইসক্রিম বিয়ারির উন্দারা দি না, ঈদ উল ফিতর জিন্দাবাদ। আমি হই হই দে। তো ইন দ্বারায় আলোকিত নই। এই এডিল্লে রসুল আইস্তো দে সাহাবা অল লইয়েরে, ধরো ওয়াইবে বন্ধ গরো না। এডিল্লে আইস্তো দে রসুল সাহাবা অল লইয়েরে, ফাত্তর রোড ধরি ধরি, কাফেরর মাইয়াফোয়া মরতফোয়া বেগ্গুন চাই থাইকতো। মুসলমান অলর সৌন্দর্য দেখি, ইয়াদখুলুনা আফওয়াজা, দলে দলে কলমা ফরি দিতো, বড় গরি হঅ, সুবহানাল্লাহ। উম্মি মানুষ অইলেও 12-13আন মসজিদর এক্কানত গরি, বড় স্কুলর মাঠত, কলেজর মাঠত এদিন নমাজ ফরাইয়ে। আইজকাল আছে না ইন? এনে মসজিদে মসজিদে ইমাম অলে ফরাইয়েরে যারগই, মসজিদে মসজিদে ফরাইয়েরে যারগই। এদিন নমাজ মসজিদত ফরন মকরু লিক্কি, বেলা অজর। ঝড় বৃষ্টির কারণে মসজিদত ফইত্তো কইয়ে দে। নইলে মাঠত ফইত্তো কইয়ে। হ্যাঁ, দেইক্কো নি? এই বুড়ো বুড়ি অলে কি সুন্দর হতা হঅর। ফারত ফইজ্জন। আইজকাল নাই। আইজকাল বেগ্গুন ডর। বেগ্গুন ডর। মুলইও মনে গরে দে আঁই গেলে আর কেন খুতবা ফইত্তো দিতো ন ফাল্লার। আঁই হবি হবি দে আঁই গেলে আর কেন কিয়াম মিলাদ দিতো দিতো ন ফাল্লার। নিজে নিজে ডর বেগ্গুন। শরীয়তর ফতোয়া তো অইন্য বদ নাই। হ্যাঁ। হুজুর, রসুলে পাক সাহাবে লাউলাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ভালোবাসিত ফারন, হিংসা গরন, ইয়ান তকদিরর ফয়সালা। যারা রুহর জগতর নবীর লয় ফরিচয় গইজ্জে, ইতারা নবীরে ভালোবাইস্যে, যারা রুহর জগত নবীরে হিংসা গইজ্জে, ইতারা দুনিয়াত আইয়েরে এখতেলাফ গরিবো, মিলাদ হডে ফাইলে, কিয়াম হডে ফাইলে, দরুদ হডে ফাইলে, ওরস হডে ফাইলে, ফাতিহা হডে ফাইলে, চাইরদিনা চাল্লিশা হডে ফাইলে, ইন হইবো দে হন, ওই যারা হইলে যে রসুলুল্লাহ ফরিচয় গরি ন ফারে। তে অনরা বেগ্গুন বড় হইলে, অনরা বড় হইলে। ফরিচয়র পর্ব শেষ, ফরিচয় ফুরইয়ে, রুহ হুজুর উগ্গান আছে। হঠাৎ গরি আরেক্কান রুহ আইয়েরে বলে, এই স্পিকার দুনুয়া যেডিল্লে, এডিল্লে বরাবর গরি থিয়াইয়ে এনে। ইতারা বেগ্গুন কাতারত আছে। হদ্দে কিরে কিরে, এতক্ষণ রুহ দেইক্কিলাম দে এক্কান, ইয়া দেখিদ্দে দুইয়ান। চাই রইয়ে। চাই দে আগর রুহ মোবারক ইয়ান ইতারা চিনের। ইয়ানে নোয়া যিয়ান আইয়েরে থিয়াইয়ে ডাগদি, ইয়ানর ফিছদি ইয়ান দি ধরিয়েরে এক কাতার, দুই কাতার, তিন কাতার, চাইর কাতার ফিছে নামাই দিল। ইয়ান আবার আইয়েরে ডাগদি থিয়াইয়ে। এভাবে তিনবার নামাই, তিনবার আইয়েরে থিয়াইয়ে। হদ্দে ওয়া কিরে, তোঁয়ারে আঁই তিনবার ধর নামাই দিলাম চাইর কাতার ফিছে, তুঁই বারবার আঁর ডাগদি আইয়েরে থিয়াও দে কিল্লাই? এতবেলা আদ্দোয়ান জোর গরি, সৈয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ, হুজুর, আঁই ইচ্ছা গরি অনর ফাশদি থিয়াই দি ন, বেয়াদবির নিয়তে অনর ফাশদি থিয়াই দি ন। লামকানর খোদা আঁরে অর্ডার গইজ্জে যে অনর ফাশদি আইয়েরে অনর লয় বাজিয়েরে থিয়াইবাল্লাই। তইলে রুহর জগত হুজুর গাউসে পাক ইবা নবীরে চিনে না ন চিনে? তাইলে এডে আদব গইজ্জে না ন গরে? আদব গরনর কারণে নবী বলে ডোঁয়া মেলি দি হদ্দে আইয়ো, আঁর সিনার লয় এক্কিনি বাজো, তোঁয়াত্তে ক্ষমতা আছে আঁর ডাগদি থিয়াইবাল্লাই, কিয়া জানো? আঁই অইলাম দে ইমামুল আম্বিয়া, আর তুঁই অইলা দে ইমামুল আউলিয়া। তুঁই ইমাম অলি আল্লাহ অলর, আর আঁই নবী অলর ইমাম। সুতরাং দুনু ইমামরে আজিয়া কোটি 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 রুহর জগতরে ফরিচয় গরাই দিবাল্লাই খোদায় আঁর ডাগদি আইয়েরে তোঁয়ারে থিয়া গইত্তো হইয়ে দে। হদ্দে বা, আঁই তোঁয়ারে নামাই দিয়ি দে, এডে এক্কান হেকমত আছে। হদ্দে হুজুর, কি হেকমত? হদ্দে বা, তইলে উনো, আঁই হইতে থাকি, আঁই দুনিয়াত যাইয়ুম। এই চঅ, রুহর জগতত থাকতে দুনিয়াত কি গরিবি নবী হই ফেলার। সুবহানাল্লাহ হঅ না। আচ্ছা, যিবা রুহর জগতত থাকতে দুনিয়ার কথা হইত ফারে, ইবা দুনিয়াত আইয়েরে কবরর কথা হইত ন ফারে? হদ্দে বা, আঁই দুনিয়াত যাইয়ুম। দেইক্কুম দে বেগ্গুন খোদার বিরুদ্ধে, যে খোদায় এত সুন্দর শরীর দিয়ে, চোখ দিয়ে, কান দিয়ে, জিব্বা দিয়ে, এত সুন্দর এক্কান বডি দিয়ে, ওই খোদারে বেগ্গুন ভুলি গিয়ে গই। কে গাছ পূজা গরিবো, কে বাঁশ পূজা গরিবো, কে ফাত্তর পূজা গরিবো, কে সূর্য পূজা গরিবো। বড় গরি হঅ, নাউজুবিল্লাহ। ডক্টর ইকবাল রহমতুল্লাহ আলাইহি হঅর, আজব রঙের দুনিয়া ছিল, আমরা নাহি আসত হেথা, কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। লতা ফাতা পূজা গরিবো। তখন আঁই সাহস গরি একজন নামি যাইয়ুম দে মাডত, উগ্গা খোদার ফরিচয় দিবাল্লাই। ফরিচয় দিতে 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 আঁরে বউত নির্যাতন গরিবো। আঁরে নামাজ ফইত্তাম গেলে উডর বারাল তুলি দি নিয়ে জাম গরি দিবো। আঁরে ফিছদিত্তুন ফাত্তর মারিবো। ডঁর ডঁর গাত গরি এডে কেডা দিয়ে দিবো। ওরে আঁই যুদ্ধর ময়দানত গেলে ফেডর বুকে ফাত্তর বাইন্দুম। এডিল্লা হষ্ট স্বীকার গইত্তে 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 আঁর 63 বছর হায়াত আঁই দুনিয়াত থাইক্কুম। এন সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গইজ্জুম দে। আঁই মক্কা শরীফ মুসলমানর দখলত দি ফেলাইয়ুম, মদিনা শরীফ মুসলমানর দখলত দি ফেলাইয়ুম, মিনা, মুজদালিফা, আরাফা, ওরে আঁই বেগ্গিন মুসলমানর দখলত দি ফেলাইয়ুম, মুজদালিফা বেগ্গিন মুসলমানর দখলত দিয়ুম, সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গরি দি, 63 বছর হায়াত অইলে আঁই আস্তে গরি দুনিয়াত্তুন ফর্দা অই যাইয়ুম। সুবহানাল্লাহ। রুহর জগতত থাকতে দুনিয়ার বেগ্গিন নবী হই ফেলাইত ফারে। বড় গরি হঅ সুবহানাল্লাহ। তই হদ্দে আঁই যেত্তে দুনিয়াত্তুন যাইয়ুম গই, তখন 30 বছর ফইজ্জন্ত ইসলাম বড় সুন্দর চলিবো। আঁই যেভাবে দিয়েছি, এইভাবে ইসলাম সুন্দর চলিবো 30 বছর। সিদ্দিক আকবরর জমানা, ফারুক আজমর জমানা, ওসমান জিন্নুরাইনর জমানা, মাওলা আলী শেরে খোদার জমানা ফইয্যন্ত সুন্দর ইসলাম চলিবো। 30 বছর বাদে ইসলামর ভিতরে বেরামে ধরিবো, গুণে ধরিবো, গুণে যেন গাছরে খাতে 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 জুজুজ্জে জুজুজ্জে গরি ফেলায়, এডিল্যা ইসলামরে বেরামে ধরিয়েরে ইসলামরে খাতে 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 জুজুজ্জে জুজুজ্জে গরি ফেলাইবো। এনকি 400 বছরর মাথাত যাইয়েরে ইসলাম মক্কা শরীফত্তুন আরা গরি বারি যাইবো গই, মদিনা শরীফত্তুন আরা গরি বারি যাইবো গই, বারিয়েরে ইরাকর জমিনত যাইবো, ইরাকর গলি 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 গিয়ে আঁডিবো দে, এন উগ্গুয়া ব্যক্তি হনো ফাইয়ুম না। আঁরা আঁট্টু খাই ফরি যাইবার টাইম অইয়ে দে, আঁরা ইসলাম আঁট্টু খাই জমিনত ফরি যাইবার টাইম অইয়ে দে। এদ্দুরত আঁরারে আবার তুলি দিবার লাই, আঁরারে আবার জিন্দা গরি দিবার লাই উগ্গুয়া মানুষ ফাইয়ুম না। যেতে বলে তোয়াইবো, তোয়াতে তোয়াতে আতিক্কা গিলাসর মইধ্যে, ওরে রমজান শরীফর ফইল্যার রাতিয়া, আঁর খোদায় তোঁয়ারে আবু মুসা সালেহ জঙ্গির ঘরদি, উম্মুল খায়র ফাতেমার ঘরদি, রমজানর ফইল্যার তারিখে তোঁয়ারে গিলান শহরত যেতে ফাটাই দিবো। তুঁই বলে যাই মাত্তর এ মার দুধ খাইয়েরে রোজা রাখি দিবা দে, আজইন্যে আবার মার দুধ দিয়েরে ইফতার গরিবা। এডিল্যা 30 দিন 30 রোজা মার দুধ দি রাখিবা, মার দুধ খাইয়েরে সেহরি অইবো দে মার দুধ, ইফতার গরিবা দে মার দুধ দি। তোঁয়ার এই 30 দিনর জিন্দা কেরামত দেখি মানুষ আশ্চর্য অইবো দে, লেদা বাচ্চা কেনে রোজা ফালন গরে, মার দুধ খাইয়েরে সেহরি, মার দুধ দিয়েরে ইফতার। তোঁয়ার এই জিন্দা কেরামত দেখি লক্ষ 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 ইহুদি নাসারা মুসলমান অই যাইবো গই, বড় গরি হও সুবহানাল্লাহ। তার মানে তুঁই দুনিয়াত যঅনর ফোঁয়ারে ফোঁয়ারে ইসলাম জিন্দা অই যাইবো গই। মরি গেইয়ে দে ইসলাম ইন কি অই যাইবো গই? এতাল্লাই আঁই তোঁয়ার নাম দিয়ুম দে মহিউদ্দিন। তোঁয়ার নাম দিয়ুম দে কি? মহিউদ্দিন। আর এডে রুহর জগতত তোঁয়ার নাম অইয়ে দে মহিউদ্দিন। আর দুনিয়ার মইধ্যে গেলে তোঁয়ার নাম অইবো দে আব্দুল কাদের। দুনিয়াত গেলে তোঁয়ার নাম কি অইবো? আব্দুল কাদের। আর এডে এই জগতর মইধ্যে তুঁই মহিউদ্দিন। বড় গরি হও সুবহানাল্লাহ। ইন বড় আধ্যাত্মিক জগতর কথা। ইন এক্কানা কিতাব তোয়াইলেও ফাইতা ন। ইন হউগ্গুয়া কিতাবর এক্কানত গরি, অলি আল্লার নজর অইলে ইন বেগ্গিন গুছাইত ফারে দে, নইলে সহজে গুছাইত ন ফারে। ওয়াবি অলে ইন জীবনত হইবো না? হইয়ে না কোনোদিন? না। খালি হইবো দে, নামাজ ফরো, রোজা রাখো, কষ্ট গরি ঢিলা গরো। ইন ছাড়া ইন কোনোদিন হইতো ন ওয়াবি অলে। ইন হইলে মাইনষর মরা রুহ জিন্দা অয়। কি হইতাম চাইরুন? তই বা, আঁই তোঁয়ারে তাল্লাই চাইর কাতার ফিছে নামাই দি দিন। আঁই দুনিয়াত্তুন আই ফেলাইলে 700 বছর ফরে তোঁয়ারে যাইতাম হই দিবা। চাইর কাতার ফিছে নামাই দি দিন। আঁই দুনিয়াত্তুন আই ফেলাইলে 700 বছর ফরে তোঁয়ারে দুনিয়াত যাইতাম হই দিবা। সুবহানাল্লাহ। আচ্ছা হুজুর, আঁই মানি লই। আঁর দ্বারা ইসলাম জিন্দা অইবো। হদো, আঁই মানি লই হুজুর। তো ইসলাম আঁর দ্বারা জিন্দা অইলে ইসলামর ফায়দা অইবো। হদো, হুজুর, আঁর কি ফায়দা অইবো? আঁই তো কি সুন্দর এক্কান পজিশন ফাই। সৈয়দুল কাওনাইন, ইমামুল আম্বিয়া, নুরুন নবীর ফাশে এক্কান জাগা ফাই। হুজুর, আঁই এদ্দুর ফিছে গেলে গই, আর হত্তো জাগা ইয়ান ফাইয়ুম? অনে আঁরে ওয়াদা দিয়ো, আর হনো সমত এডিল্যা ঢাকদি আনিবা বুলি ওয়াদা দিয়ো। তইলে আঁই চাইর কাতার ন, প্রয়োজনে আষ্ট কাতার ফিছেদি যাইয়ুম বি। বড় গরি হও, সুবহানাল্লাহ। সুবহানাল্লাহ। নারায়ে তাকবীর। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসিয়া। জিন্দাবাদ। অলি আল্লাহ অলে খুশি খুশি লই ফেলাইয়ে নি বেক্কিন। হদে বা তইলে শুনো, এন এক্কান নিরঞ্জন জাগাত আঁই যাইয়ুম দে, এডে শুধু তোঁয়ারে নিয়ুম দে, এডে আর কিয়ারে নিতাম ন। হুজুর, জাগা ইয়ানর নাম হঅ। হদে, যেতে দুনিয়াত যাইয়ুম, আঁই ইসলাম প্রচার গইত্তে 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 আঁরে মারিবো দে, আঁরে রক্তাক্ত গরি দিবো, মক্কাবাসী অলে হষ্ট দিবো। আঁই শেষ প্রান্তে মক্কা ছাড়িয়েরে তাইফর জবিনত যাইয়ুম ইসলাম প্রচার গরিবার লাই। এডে আঁরে মারিয়েরে বেহোশ গরি দিবো, রক্তাক্ত গরি দিবো। তাইফর জবিনত্তুন মাইরধর হাইয়েরে গভীর রাতি আই যাইয়ুম। আইয়েরে বন্ধু বান্ধব থাকিবো দুই চাইরজন, ইতারারে আঁই ঘর দুয়ারে যাইতোগই হইয়ুম, তোঁয়ারা ঘরত যঅগই, আঁই হডে যাইয়ুম? আঁই ঘর উজো চাইলেও আঁধার, বাআদি চাইলেও আঁধার। আঁর ঘরদি আঁর বিবি খদিজা দুনিয়াত্তুন গেইয়ে গই। আঁই ঘর উজো চাই ন ফারির, বাআদি গেলে আঁর চাচা আবু তালেব গেইয়ে গই, বাআদি চাই ন ফারির। সুতরাং আঁই আজিয়া আল্লার ঘরর চৌট ধরিয়েরে, আল্লার ঘরর লয় আঁর গাল্লান বাজাই দিয়েরে, বেড়া বেড়া হাইন্দুম দে। আল্লাহ, তুই আঁর হদিক্কিন ফরীক্ষা লবি হঅ, তোর ফরীক্ষা বেয়াক্কিন দিবার লাই রাজি আছি। বড় গরি হঅ, সুবহানাল্লাহ। সুবহানাল্লাহ। তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! গাউসুল আজম মাইজভান্ডারী! জিন্দাবাদ। আঁই হাইন্দুম। যহন আঁই আল্লার ঘর ধরিয়েরে হাইন্দুম, এই যে আজি সাব অলে আল্লার ঘরত চৌড় তার দে, ইয়ান সুন্নতে রসুল। মেরাজর রাতিয়া বলে নবী তার দিয়েরে হাইন্দিল। এই আল্লার ঘরর চৌড় আত দিয়েরে হাঁদন। হাঁদা যে আল্লার ঘরর চৌড় ধরি হাইন্দুম, আল্লাত্তে রহমতর দরিয়ার জোয়ার আই যাইবো গই। দেইখ্যন, রুহর জগতত থাই নবী বিয়াগিন হই ফেলার। আল্লাত্তে রহমতর দরিয়ার জোয়ার আই যাইবো গই। আল্লায় তহন জিবরিলরে ডাক দি হইবো দে, জিবরিল, যা, আসমানি জগৎ সাজাই ফেলা, অর্ডার দে, আসমানি জগৎ সাজাই ফেলা। আসমানি জগৎ সাজাই ফেলাইবো। জগৎ সাজাইয়েরে নবী অলরে আসমানর দুয়ারে দুয়ারে স্টেজ গরি দিবো। এবেলা অ জিবরিল বেহেস্তত যা, এত্তুন বোরাক লবি, এত্তুন ফোশাক লবি, যাইয়েরে আঁর বন্ধুরে গোসল দিয়াবি, গোসল দিয়াইয়েরে ফোশাক ফিন্দাবি, ফোশাক ফিন্দাইয়েরে আঁর বন্ধুরে বায়তুল মুকাদ্দাসদি ঘুরাইয়েরে ইমামতি, নবী অলর আগদি ইমামতি গরাবি। ইন বেগ্গিন শেষ অইলে আসমানি জগৎ উজো লইয়া আবি। আস্তে আস্তে যিয়ানদি আইলি বোরাক আর আইস্তো ন, যিয়ানদি আইলি জিবরিল আর আইস্তো ন। ইত্তুন আল্লায় উগ্গা রফরফ ফাটাইবো আঁরে নিবাল্লাই খোদার আরশত। ও আঁই তোঁয়ারে ওয়াদা দিলাম দে, যেডে জিবরিল যাইতো ন, যেডে বোরাক যাইতো ন, এডে যে রফরফ যাইবো দে, ওই রফরফর পোস্ট ইয়ান আঁই খোদারে হইয়ুম দে, তুঁই আব্দুল কাদেররে দিবাল্লাই। তুঁই এদিন নিয়া রফরফ বনিবে, তুঁই আঁরে লইয়েরে খোদার আরশত যাইবে। আঁই হোয়ালর চোখ দিয়েরে খোদা চাইয়ুম, তোঁয়ারে রুহর জগতর বেলায়েতর চোখ দিয়েরে খোদা দেখাইয়ুম। এদিন তুঁই আঁর লয় উয়ার থাইবে। এবেলা খুশি অইয়ো না? হদ্দে হুজুর, আষ্ট কাতার ফিছে যাইতে হইলেও যাইয়ুম। এই পজিশন আঁই যদি ফাইদ্দে অই, খোদা চাইবাল্লাই যাইবাল্লাই হনর উয়ারে, আঁই আষ্ট কাতার ফিছে যাইতে হইলে আর ফেরেশান অইতাম ন। সুবহানাল্লাহ হঅ না। আঁই কি হইতাম চাইলাম, আবাজান খেয়াল গরো, ঠিক আঁর নবী বলে, আঁর রসুল এবেলা দুনিয়াত আইয়নর ফরে, আইজো গৌছে পাক রুহর জগতত দুনিয়াত আইয়নর ফরে, আঁর রসুল যেদিন্নে মেরাজ শরীফত যার, এদিন্নে ওই রফরফর ইয়ত যেত্তে ফুঁইছ্যি, লম্বা ওয়াকিয়া, রফরফর ফিডির উঅর বইস্যি, আস্তে গরি রফরফে উঅর মিক্কে যার গই দি, ক্ষমতা, পাওয়ার হদিক্কিন। হদ্দে এব্বারে মাত বল নাই। হুজুরে হদ্দে, রফরফে ইবে এডিল্যা টানা টানের কো, হডে যার কি হইতে ন ফারি, ডর না লাগের, গুরো গুরো, ডর না লাগের। এন হইতে নবীয়ে আতিক্কা বলে উগ্গা ডাক দিয়ে, উদনু মিন্নি, উদনু মিন্নি। আওয়াজ ইবে বলে সিদ্দিক আকবরর। কিরে, কিরে? আঁর সিদ্দিক আকবর হত্তুন এডে? সিদ্দিক আকবরর কণ্ঠ উইন্যা মাত্তর বলে নবীত্তে ডর ফাই গিয়ে গই, বড় গরি হঅ সুবহানাল্লাহ। আসলে এডে সিদ্দিক আকবর গেইয়ে দে ন। সিদ্দিক আকবর নবীরে ভালোবাসতে বাসতে, ভালোবাসতে বাসতে আল্লায়ও সিদ্দিকরে ভালোবাসি ফেলাইয়ে দে। সিদ্দিক আকবরর কণ্ঠ খোদার কুদরতর কণ্ঠ বনি গেইয়ে দে। যারা নবীরে ভালোবাসে, আল্লাহ ইবারে ভালোবাসে। মুলই বউত আছে, বেগ্গুন শেরে বাংলা অইত ফারিবো না? মুলই বউত আছে, বেগ্গুন আনোয়ারার কৃতি সন্তান মুফতি নঈমী সাব অইত ফারিবো না? ক্যা? জিন্দেগি নবী নবী গরি হাডাই ফেলাইয়ে দে। মুলই বউত। আশেকে রসুল তোয়াইলে বউত ফাইতা ন। আশেকে রসুল তোয়াইলে হাজার দুগো ফাইবে দে। মুলই বউত। এতাল্লা যিন নবীর আশেক, ইন নবীর হাছে গিয়ে গই, বড় গরি হঅ সুবহানাল্লাহ। রফরফে যারগই, নবীত্তে ডর ভাঙ্গি, সিদ্দিক আকবর আওয়াজ উইন্নে দে। এনে বলে, যাতে যাতে এন এক্কান সুন্দর স্টেজর গুরাত গেইয়ে দে, স্টেজ চোখ দিলে চোখ থাকে, চোখ হনো মিক্কা ন লরে। ইয়ান আল্লায় মাহবুব নবী আইবো দে, আরশর মাঝে স্টেজ সাজাইয়ে দে, স্টেজ, বড় গরি হঅ সুবহানাল্লাহ। খেয়াল গরো, হদে ইয়ান দি যেত্তে ফুঁইচ্চে গই, রফরফে বিয়ে, আস্তে গরি গর্দান তলদি বাজাই দিয়ে। হদে ক্যা? হদে এই স্টেজ ইয়ান তো আঁল্লাই ন, আঁর মুনিবুল্লাই, আঁর মুনিব উডিবো দে ইয়ানত আঁই কেন উইট্টুম, অবুক বেয়াদবি অইবো, আঁই উইট্টাম ন, সুবহানাল্লাহ হঅ না। আইজকাল বউত ফীরত্তু বউত মুরিদ আছে, কিন্তু ফীরর সম্মান ইয়ান নাই। ফীর উডিবার আগে মুরিদ উডিয়েরে স্টেজ ফুরাইতে অয়, ঠিক না বেঠিক হঅ? আর মুলই ফাইলে কিনকিনি মারে, নামি যাগই, ইয়ান আঁরার জাগা। না, এনে কিনকিনি মারে মুলই ফাইলে। তাহলে কইদ্দে, গাউসে পাকর শিক্ষা লঅ, স্টেজ ইয়ান আঁর মুনিবুল্লাই, ইয়ান আঁল্লাই ন, আঁই উইট্টাম ন রে। আঁই তলদি গর্দানা বাজাই দিম দে। স্টেজর তলে বলে আস্তে গরি গর্দানা বাজাই দি। আর রসুল বলে এক্কান কদম স্টেজর এক্কি, আর এক্কান কদম আইজো গাউসে পাকর গর্দন শরীফর উঅর আছে, অর্থাৎ রফরফর গর্দন শরীফর উঅর আছে। এন সমত রসুল উইতে গিয়ে গই কিল্লাই, পা মোবারকত্তুন জুতা মোবারক খুলি ফেলাই ফেলাই। আতিক্কে ডাক দিয়ে দে, উঅরত্তুন উগ্গা আওয়াজ আইস্যে, বন্ধু রে, বন্ধু, আজিয়া অনর পা মোবারকত্তুন জুতা মোবারক ন খুইল্লুন। ও বন্ধু, আঁই খোদাত্তে মনে হদ্দে, আঁর বন্ধুর জুতার ছায়া দিয়েরে আরশরে দামি বানাইবাল্লাই। ارے جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا۔ سب سے সরকার হযরত, ইবা কি নিয়ামত আছিল আঁরাল্লা দেইক্কোনি। আল্লাহর পেয়ারা রসুলে হন্নান দি ফুঁছিলে, হরিলে শান বয়ান গরিবো। ইয়ান সরকার আলা হযরত বয়ান গরি ফেলি। ارے جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا ہمارا نبی۔ সুবহানাল্লাহ। খোদা, আচ্ছা খোদা, আঁরা জুতা লই আইতে হইতে লাইগ্গুন দে। তো সৈয়দনা মুসা কলিমুল্লাহ জুতা লইয়েরে তুর ফারত গেইল। অনে উগ্গা গেটগেটি দিলে। فاخلع نعليك يا موسى। ও মুসা, জুতা খুয়াই ফেলো। ইয়ান ওয়াদি মুকাদ্দাসা। তুলি দও, তুলি দও। তোরার মাহফিলে ডিস্টার্ব গরিবে। হতা লড়ি যিবি। আ খোদা, মুসা কলিমুল্লাহ জলিল কদর পয়গম্বর। ইবা জুতা লইয়েরে তুর ফারত আইস্যে, অনে উগ্গা গেটগেটি দিয়ো। অ মুসা, জুতা খুয়াই ফেলো। ইন লইয়েরে তুর ফারত আইলে, আঁই তোঁয়ারে তৌরাত কিতাব দিতাম ন। স্পষ্ট গরি অনে হইয়ো, হদে হইতো। তে আজিয়া আঁরা জুতা লইয়েরে আরশত আইতে হইতে লাইগ্গুন দে। হদ্দে বন্ধু, মুসা কলিমুল্লাহ জুতা যিন ঠেঙ্গত দিয়ে, এইন বানাইয়ে দে দুনিয়ার কারিগরে, ইন লইয়েরে যেত্তে দুনিয়াত আইট্টি, তলদি উঁড়র গু বাইজ্জে, ছঅলর গু বাইজ্জে, নাফাক অইয়ে দে হইলাম দে বন্ধু। আর আঁর বন্ধুরে যে সমস্ত জুতা মোবারক আজিয়া ফরিধান গরা গেইয়ে, এইন দুনিয়ায় ন দেখে, ইন বেহেস্তি জুতা। বেহেস্তত্তুন আঁর বন্ধুরে ফরিধান গরা গেইয়ে দে মেরাজর রাতিয়া। আঁর বন্ধুরে ফোশাক ফিন্দাই দিয়ে দে ইবা মেরাজর ফোশাক, ইবা বেহেস্তি ফোশাক, জুতা মোবারক ইন বেহেস্তি। আঁর বন্ধুর গিন, এতাল্লাই বেহেস্তি জুতার ছায়া আরশত ফেলাইতাম হইদ্দে বন্ধু, বড় গরি হ, সুবহানাল্লাহ। ইবা খোদার হডিল্যা বন্ধু আছিল। এন হইতে বলে হুজুরে আরেক্কান ফা মোবারক স্টেজত তুইল্লি। রফরফে হদ্দে, এলা আঁই ভুতর মিক্কা গলির গই। স্টেজর তলদি ভুতর মিক্কা গলির গই। হুজুর উডি গেইয়ে স্টেজত। দেখিলাম দে, আঁই হাঁদর উঅর লইবার আগে এক ডইল্যা সুরত আছিল নবীত্তে। বোরাক উঅর আছিল দে এত্তে। আঁই রফরফর হাঁদর লইয়ে সুরত আরেক ডইল্যা। যেত্তে আরশত উডি গেইয়ে গই, এত্তে নবীর সুরত আরেক ডইল্যা। অর্থাৎ রসুলত্তে এহন সুরত নাই, আত মোবারক নাই, ফা মোবারক নাই, শরীর মোবারক নাই। এবেলা দেখির দে নুরুন আলা নূর। এলা কি দেখির দে? জিবরিল আমিন বলা ওহী রাজ খুলা হ্যায়, জো শকল মুহাম্মদ কা ওহী নূর খুদা হ্যায়। বড় গরি হঅ সুবহানাল্লাহ। এবেলা দেখির দে নূর। আর সুরত নাই, আত মোবারক নাই, ফা মোবারক নাই, ঠেং মোবারক নাই, কিচ্ছু নাই। এলা আছে দে নূর। হদ্দে চাই দে কি নূর? আরেক্কান নূর আইয়ের দে দেখির। দুইয়ান নূর এডিল্যা মুখোমুখি অদ্দে দেখির, মুখোমুখি অদ্দে আঁই দেখির। স্টেজর তলত আইয়েরে দেখির দিয়া, দুইয়ান নূর এডিল্যা মুখোমুখি মুখোমুখি অর। যেত্তে দূর হাঁছে আইস্যে, আতিক্কা ডাক দিয়ে দে কি, সুম্মা দানা ফাতাদাল্লা ফাকানা কাবা কাউসাইনে আও আদনা। কোরআন শরীফে হদ্দে, কেন সুন্দর ঘটনা। আল্লাহর নবীর নূর এবং আল্লাহর নূর দুনুয়ান যেত্তে মুখোমুখি অইয়ে, কোরআন শরীফে হদ্দে, সুম্মা দানা ফাতাদাল্লা ফাকানা কাবা কাউসাইনে আও আদনা। একবারে এক্কান নূর লই আরেক্কান নূর ঠাস গরি মিলি গেইয়ে। বড় গরি হঅ সুবহানাল্লাহ। শায়েরে হদ্দে, আরশ ফলক সৈর কি রব সে মুলাকাত কি, নূর সে নূর মিল গয়া ওয়াস্তা মে পর্দা ন থি, নূরুন আলা নূর। পাক আলা জাত হ্যায়, সাল্লি আলা মুহাম্মদ, বশর মে আয়া হ্যায় মগর নূরুন আলা নূর হ্যায়, নূরুন আলা নূর। বড় গরি হঅ না সুবহানাল্লাহ। কোরআনর লয়, হাদিসর লয়, ঘটনার লয়, শেরর লয়, বেগ্গিনি মিল আছে না? তো শিরিকর ফতোয়া দইন্যা অলে হডে গেল? ওয়া, নবীরে নূর হইলে শিরিক অয়? ইন্ডিয়াত্তুন আইস্যে দে নুরানি জর্দা হাইয়েরে গালরে বুলবুলির ফড়ির ডইল্যা গইজ্জে যাতে শিরিক ন? কিরে বা গালিয়া লাল কা অইয়ে? হদ্দে নুরানি চাড্ডা হাই দে চাড্ডা। নুরানি। আতাশ টুয়ো গুঁড়ো দিয়েরে টইন এক্কান ছাঁই দিয়ে, ইয়ান কি? হদ্দে নুরানি মাদ্রাসা। বাইনচোতর ভাইয়র, টনিয়র গাছ যদি নূর অয়, ইন্ডিয়াত্তুন হদুন আদা ফাতা শিরিন যদি নূর অয়, নবী নূর ন? হত্তর কমবখত বেলা দেখো নাই। তা অনরা মাঝে মধ্যে ইনুর মাইয়াফোয়া ঘর দুয়ার আনি বউ বানো। ফুসার লইলে হদ্দে আঁই তৈয়ব শাহ হুজুরর শাগরিদ, আঁই আলী শহর আবু সাহ হুজুরর শাগরিদ, আঁই ফল্লার শাগরিদ, আঁই মাইজভান্ডারর শাগরিদ। আত্মীয়তা গরে দে ওয়াবিল্লো। বাছি বুঝি হাইয়ো। নইলে কলমা আইস্তো ন গালদি। গু আইবো গু, দলা দলা গু আইবো। কলমা আইস্তো ন। বাছি বুছি খাইয়ো। ওবা, মুসলমানর ডুলা ইবা বাছি বুছি লওয়া ন ফরিবো? খালত গিয়ো। এবার চা থাইলে গুরো গুরো দুয়ো তিন ইনের কিনে খাবো না। বানাই বানাই দিতো হইবে দে, মারে মা, কদ্দুর বয়স অইয়ে, একিনে একিনে চা খাবো। ওবা, হতা খেয়াল গইজ্জো। মইগ্যা যেত্তে মাছ চাইতো যায়, ব্যাঙ ফাইলেও বরে, চেং ফাইলেও বরে, কেঁড়া ফাইলেও বরে, মাছ ফাইলেও বরে। ইতার ঘরর নাম মইগ্যা ডুলো। হঅ না, ইতার ঘরর নাম কি ডুলো? মইগ্যা ডুলো। মুসলমানর ডুলো মইগ্যা ডুলো অইত ফাইত্তো ন। বাছি বুছি খাওন ফরিবো, বড় গরি কও সুবহানাল্লাহ। মুসলমানত্তু বাছি বুছি খাওন ফরিবো। ইনরে ইমানদার কেনে হঅ? ইনরে ইমানদার হইলে তো গুনাহ অইবো। এ দুই তো মাজারর দাইল উগ্গো সালাম দে, ঠিক না বেঠিক? ওয়াহাবি অলে মাজার ভাঙ্গে তো নয় না? চিটাগাঙত ভাঙ্গিছা। অবইন ফুত লাল সুতা কারে হয় দে ইবি। ইকে হঅ দে তোরা বেগ্গুন ওয়াহাবি দিয়ে ভাঙ্গ, তো সাইডে ভাঙ্গ। সাইডে যাই শাহ মোহসেন অলিয়েরে কিনা হামলা গইত্তো। হুঁরি হুঁরি গলাই ফেলাইবো। শাহ মোহসেন অলিয়েরে কুরিয়ার নিবিগিল্লা গেইল গো। নাম ন হই দেরি, আল্লাহ বউত গোস্সা। শাহ মোহসেন অলিয়েরে কুরি নিতো গেইস্যে দে। ইন্দি ইন্দি মুলই উগ্গো ফির সাব, আধা ফিরেরি। ইক্কে। তো এই দিন রাতিয়ে ডিসিরে স্বপ্ন দেখে শাহ মোহসেন অলিয়ে। যথাসময়ে ডিসি, হনকিয়া হইবার আগে দাঙ্গা পুলিশ লইয়েরে আইয়ে। ওই ফার্টি ইবে যে তাইয়েরে মাজারত হামলা গরিবো, মাজার কুরি ফেলাইবো, এন সমত পুলিশে ঘেরাও গইজ্জে তারারে। তারার প্রধান হন ইবেরে ধইজ্জে, নাম ন হইর। টিয়ে বেড়ে বেড়ে ফইল্লা তার মার দি। কি জন্য তুমি মাজার পোড়ার জন্য আসছো? হদ্দে আমাকে স্বপ্নে দেখাইছে। হদ্দে তোমাকে মাজার কুরিবার জন্য স্বপ্ন দেখাইছে, আর আমাকে স্বপ্ন দেখাইছে যে তোমাকে ফিডাইবার জন্য। ইবার নাম শাহ মোহসেন অলি। আনোয়ারা বাসী কত ভাগ্যিত্তে। 12 অলিয়ের এক অলিয়ে। হযরত শাহ মোহসেন অলিয়ে। আমরা বড় ডঁর ভাগ্যিত্তে মানুষ। তো আঁই বুঝাইতাম চাইদ্দে, এই মাজার 12 অলিয়ের দেশ দে, আঁরা তো শতকরা 90 জন। মাজারত হামলা গইল্লে দুনিয়া জ্বালাই ফেলাইয়ুম, ঠিক না বেঠিক? এডে ফারো দেড়ে বেগ্গুন ওয়াহাবি দে। ইন ঘুম গেইয়ে, ইন এত চেতন ন আছিল। আঁরারে সম্পূর্ণ চেতন গরি দিবি ইমাম শেরে বাংলা। ঠিক না বেঠিক? এইবার ধারাবাহিকতায় সুন্নি আলেম অলে সুন্নিয়ত প্রচার গইত্তো যাইয়েরে, আঁরার এডে মাজার ভাঙ্গন দূরর হতা, মাজারর ডেক চুরি গরি নের গই, মাজারর মইষ চুরি গরি নের গই, ইন হত লুটর, দেইক্কো নি? মাজার ভাঙ্গিতো গেইয়ে দে ন, লুট গইত্তো গেইয়ে দে। মসজিদ ভাঙ্গি দের ফাঁসদি। এডে এডিক হইবো। এডে দেইবে দে, তোঁয়ারা যদি ঘুমত থাকো, ন মাতি থাকো, মসজিদর ভিতর জুতা মারামারি গরিবো। এই জমিয়তুল ফালাহ একবার জালাল সাহেব হুজুর খতিব থাকতে জমিয়তুল ফালাহ জুতা মারামারি গইজ্জে, ঠিক না বেঠিক হঅ? এই বায়তুল মুকাররমত জুতা মারামারি গরের। যিনত্তে খোদার ঘরর ইজ্জত নাই, ইন ইমানদার অইত ফারিবো না? না। জামিয়া আল্লাহ ফিরতো ন ফরে এতারে। আইজ জামিয়া ইয়ান আল্লাহর অলির জাগা। সুবহানাল্লাহ। এডে বান্দর ন চলে। ঠিক। চন্দ্রঘোনা তৈয়বিয়া মাদ্রাসাত এক কমবখত ফোয়া জরাই দি, আঁরা সুন্নির ফোয়া, নাম অইলদে আব্দুল হালিম। আব্দুল হালিম। এই মাসত তার চরি অইল এডে চন্দ্রঘোনা, 1984 ইংরেজির ঘটনা। তে ইতে জরাই দিয়েরে যারগই। ইতে ধরা খাওয়ানোর ফরে পুলিশে রিমান্ড নিয়ে হয়, তুই ন দস কা? হদ্দে আঁই ফিছদি ফরি দে 8টাত দুইলাম। ইয়ার ফরে কেলাবনো, কেলাবনো যাইয়েরে ফেরিঘাটাদি ফার অই যাইবাল্লা হদ্দে দেবালর উঠি। ওই পাকিস্তানত্তুন ফির উগ্গুয়া আইয়্যে দে, তৈয়ব সাব হুজুর, ইবে হদ্দে আইয়েরে, আঁর হান্দোয়ান চাই ধরি হদ্দে, আঁর ফোয়া জরাই দি তুই যর দে হডে, আঁরে মেলা মাইজ্জে দে, এক্কো মেলা আঁই দোতলাত উডি গেই। নারায়ে তাকবীর, নারায়ে ইতে পুলিশর রিমান্ডর মধ্যে ইয়ান শেয়ার গিয়ে। তার মানে জামিয়ারে সইদা দে, এডে আমির সাব সৈয়দ আহমদ শাহ চিরিকুটি হুজুর হাজির থাকে। সুবহানাল্লাহ। এডে আল্লামা তৈয়ব সাব হুজুর হাজির থাকে। একদিন নঈমী সাব হুজুর মাহফিল গরি 3টা বাজে জামিয়ার গেটত গিয়ে, দেখে তো মাঠর মধ্যে আল্লামা তৈয়ব সাব হুজুর। ফিছেদি দুঁর দিয়ে। এই মাঠে মাঠে গোডা মাঠ দুঁইজ্জে, হুজুর লঅ ন অয়। সুবহানাল্লাহ। 1977-ত, 1977-ত আঁই জামিয়াত ভর্তি অই। 77-র কথা হইতে পাইত্তে ন। দাখিল পাস গইজ্জি 77-ত, জামিয়াত ভর্তি অই। তই গেরামর ফোয়া তো, ভাঙ্গাচোরা মাদ্রাসাত ফইজ্জি। শহরর মধ্যে জামিয়ার ডইল্যা সুন্দর মাদ্রাসা ন আছিল। তই যেত্তে তিন তলার মধ্যে থাকি, কত সুন্দর লাগের, গম লাগের। ফরায়েজ ফরির, ফরায়েজ। ফরায়েজ মানে অনরা ফরাস কঅ দে কিতাব ইবা এরি। ইবা আল্লামা ফুরকান সাবে ফরাইতো। তো মারিবো দে হুজুরর ডরে ফরায়েজ ফরির ইবা ঢুলি ঢুলি, ঢুলি ঢুলি। তো মনসুর নামে এক ফোয়া আছিল। ইবা স্ট্যান্ড গইত্তো, সমগ্র বাংলাদেশত 1 নম্বরত স্ট্যান্ড গইত্তো। এখন জিদ্দা ইউনিভার্সিটির লেকচারার, বোধহয় রিটায়ার গিয়ে গই। তো ইবা হদ্দে, "ও কালাম, ঘন্টা তো বেগ্গুন গিয়ে গই, তুঁই আইজো ফন্না ফরদ্দে হডিক্কে?" তার মানে এডে গোসলর ঘন্টা আছে, ভাতর ঘন্টা আছে, এসেম্বলির ঘন্টা আছে। ঘন্টা তো বেগ্গুন গিয়ে গই, তুঁই আইজো হডিক্কে ফন্না ফর? তো দি দি দুঁর, জুতায় সডর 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 গরি গোসল গইত্তাম, দুঁর দি দি। নিচে ঘন্টির তলে গিয়ে, ঘন্টি বাজে দে গম্বুজর তলে। আব্দুল্লাহ ফারুকী সাব, আঁর উস্তাদ, ইবা আঁরার ক্লাস টিচার। ইবারে দেখি দে উত্তর দে তিন তলার মাঝে মোছ কাডের। হঠাৎ ইবা গম্বুজর তলে। আঁরে হদ্দে, "কালাম, ইয়ান বড় আদবর জাগা। এডে বেয়াদবি গরি আঁডিলি আলেম অইতো ন, জালেম অইবে দে। আর আদব গরি আঁডিলি আলেম অইবে। খবরদার, আর কোনোদিন এডিল্যা ন আঁইট্টো।" আঁই আস্তে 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 ফইরত গেই, গোসল গোসল গরি আইয়েরে দুই আতে তো ফইল লরা। ক্লাসত গেলে, আব্দুল্লাহ ফারুকী সাব গেইয়ে। এক, দুই, তিন, চাইর, ফাঁচ, ছয়, হাজিরি ডাকের। তে আঁই আস্তে গরি ডাকি, এত ফোয়া হম আঁরা ওয়া। তা হদ্দে, "হুজুর, আঁর নাম কি?" হদ্দে, "তোর নাম কি আঁই কেনে জানি, তোর বাড়ি হডে?" আঁই হইদ্দে, "হুজুর, আঁর বাড়ি রাঙ্গুনিয়ে।" তই তোর নাম কি? আঁই হইদ্দে, "হুজুর, অনে তার নাম ধরি ডাইক্কুন গম্বুজর তলে।" ঘটনা যেত্তে বেক্কিন হই, হুজুর আশ্চর্য অইয়েরে আঁরে হদ্দে, "ইক্কা স্টেজত আয়।" আজা গরি বুকুত লই বেড়াই ধরি এতুকু চুম দিল। হদ্দে, "ওরে তুই ভাইগ্যিত্তে ফোয়া। তুই আল্লামা সৈয়দ আহমদ শাহ চিরিকুটিরে দেইক্কস নি? ইবা আঁর সুরত আইস্যে দে এতল্লাই আঁই ভাইগ্যিত্তে।" জামিয়া ইয়ান এডিল্যা। এডে ফান্ডাই গরি কেউ শান্তি ফাইতো ন এডে। ডাগদি মাগদি স্লোগান দিয়েরে কেউ শান্তি ফাইতো ন। দুয়ারে বিলে বিয়ান আল্লাহর ওলির জাগা। সালাতুন ইয়া। আইয়ুন আঁরার ওয়াজ আছিল হডে, হুজুর গাউসে পাক রফরফে হদ্দে, আঁই স্টেজর ভিতর থাই চাই থাকি দে, দুইয়ান নূর দুই মিক্কাত্তুন আইয়েরে এক্কান এক্কান মিলি গিয়ে, বড় গরি হঅ সুবহানাল্লাহ। সুবহানাল্লাহ। এলা চিনি ন ফারির দে, হন্ডদি খোদার নূর, হন্ডদি রসুলর নূর, চিনি ন ফারির, হন্নান নবীর নূর, হন্নান খোদার নূর, আঁত্তু চিনিবার ক্ষমতা নাই। হঠাৎ গরি চিনি ফেলাইলাম দে, আল্লাহ হদ্দে ইবা, হদ্দে বন্ধু, বন্ধু, ও বন্ধু, হদ্দে অনে রফরফ বানাইয়েরে উগ্গো লই আইস্যো দে, ইবা অইস্যো স্টেজর ভিতরে চোখ দুনুয়া ফাগাই বদা বদা চোখ দি আঁরা দুনুজনরে চাই রইয়ে। আইচ্ছা বন্ধু, ইবা এহন দুনিয়াত যাইয়েরে ইন বেগ্গিন হই ফেলাইবো নি? আঁরার রাজর কথা, বেদর কথা, গোপন কথা, ইন হনে হই ফেলাইবো নি? ইবা বলে হল্লা নালাই হদ্দে, দেখি যেত্তে ন হই চাইজ্জুম না। وأطلعني على سر قديم وقلدني وأعطاني سؤالي. يا سلام نور چشم গাউসিয়া শরীফ, 11 শরীফ, 12 শরীফ ফরো দে, এডে কসিদা ইউন আছে না নাই? এডে এত্তুন হইদ্দিয়া উনো। ওই শের ইবা হইদ্দিয়া। وأطلعني على سر قديم। অ খোদা, অনে অদ্দে অনর বন্ধু, গোফন যিন বেগ্গিন আঁর চোগর সামনে ওপেন গরি ফেলাইয়ো, ইন আঁই হই দিম। হদ্দে বন্ধু ইয়া কেন? হই দে দিবে কেন? ন হই দে তুন উগ্গা আনি ন ফারো না? হদ্দে খোদা, উগ্গা মুলই লই উগ্গা তোলফা গেলে, ইবে ই 1400 টিঁয়া ফায়। তই আরো যাত্তে ইবে রফ রফ বনিয়েরে আইস্যি, এত বড় শাহিনশাহ দরবারত, ইবেরে তোরা দি ফেলাইলে ইবে আর হন না, ইবেরে কিছু দি ফেলো না চাই। নবী সুয়ারিশ গরেদ্দে খোদারে ইয়া। হদ্দে বা, আঁর বন্ধু হদ্দে তোঁয়ারে কিছু দিলে বলে তুঁই হইতা ন। তোঁয়াত্তে কি লাগের এক্কেনা হঅ চাই? হদ্দে খোদা দিবা না, আঁত্তে যিয়ান লাগের ইয়ান দিবা না। হদ্দে আঁর বন্ধু যেত্তে হই ফেলাইয়ে দিবার লাই, তইলে মনে গরো ফাঁস অই গেইয়ে গই। সুবহানাল্লাহ হঅ না। নবী হই ফেলাইলে ইয়ান কি অই যায় গই? দিয়ুম, কি লাগের হই ফেলো। হদ্দে খোদা তইলে আঁই এক্কান এক্কান সিরিয়াল গরি হইর, হঅ। অ খোদা, আঁই অনর নবীর উম্মত দুনিয়ার মইধ্যে বসবাস গরিবো দে, অনর নবীর উম্মত ইতারা দুই ভাগ অইবো, এক ভাগ অইবো দে আঁর মুরিদ, আর এক ভাগ অইবো দে আঁর ভক্ত। হদুন আঁর মুরিদ অইবো আর হদুন কি অইবো? হদ্দে আঁর মুরিদ অইবো দে হুন্নুন জানো নি? যিন কাদেরিয়া তরিকাত সবক ফালন গরে, কাদেরিয়া তরিকাত। ইন বেগ্গুন আঁর মুরিদ। এতাল্লাই শাহিনশাহ শ্রীকোটের ওলাদে জামিয়ার মাঠত বায়াত গরনর ফরে হয় দে, بھائیو، آپ لوگ آج سے حضور غوث پاک کے مرید بن گئے ہیں۔ তোঁয়ারা বেগ্গুন আজিয়াত্তুন গাউস পাকর মুরিদ, আঁর মুরিদ ন, আঁই সাবের সাবর মুরিদ ন, তাহের সাবর মুরিদ ন, তৈয়ব সাবর মুরিদ ন, তোঁয়ারা বেগ্গুন গাউস পাকর মুরিদ। কাদেরিয়া তরিকাত যারা সবক ফালন গরে, বেগ্গুন গাউস পাকর। সুবহানাল্লাহ। আর যারা অইন্য অইন্য তরিকার সবক ফালন গরে, মোজাদ্দেদিয়া তরিকা আছে, বিভিন্ন তরিকা আছে। হদ্দে ইতারা যারা সবক ফালন গরে, ইউন আঁরে মহব্বত গরিবো, এই আঁরে যিনে মহব্বত গরিবো, ইন অইবো দে আঁর ভক্ত। ইন আঁর কি? ভক্ত। ভক্ত, আশেক। আল্লারে আঁর ভক্ত এবং আঁর আশেক, আঁর মুরিদ দুনিয়াত বসবাস গইত্তো যাইয়েরে পেরেশানি পেরেশানি লাগের। ইয়ান হন ফারা? উত্তর হাজিগাঁও। ফারার নাম নাই নি বা? টোনা গাজীর বাড়ি। টোনা গাজীর বাড়ি। এই টোনা গাজীর বাড়ির যুবক যুবক ফোয়ালে আঁর সদর সাবরে ধইজ্জে। হদ্দে বদ্দা, আল্লায় অনরে ধন দৌলত দিয়ে। আঁরাত্তে বাড়ি ঘর ভালা ন লার, পেরেশান লাগে। আঁরা এক্কানা বনভোজন হাইয়ুম। ফিন্নিকে যাইয়ুম। আনন্দ ভ্রমণ গইজ্জুম। অনে আঁরারে দুইয়ান গাড়ির টিঁয়া দেও। সদর সাব হদ্দে আঁরা আড়াইল্যা ফাড়াইল্যা ফোয়া, ইন যে এক্কানা যাইতো চারবো। আচ্ছা যা, তোরা চিন্তা ন গরিস, গাড়ি দুইয়ানর টিঁয়া আঁই তোরারে দিয়ুম। হই ফেলাইয়ে। ইতারা আল্লাহ দিলে হাজি ফারি তৈয়ার, গাড়ি আইগিয়ে। এলা সাজি ফারি বেগ্গুন যারগই রাঙ্গামাটি, যারগই খাগড়াছড়ি, যেতে যাতে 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 রাঙ্গামাটির সাপছড়ির ফারর উঅরে উইট্টে গই গাড়ি। ওমা, হঠাৎ গরিয়েরে গাড়ি ব্রেক ফেল অই গিয়ে গই। ব্রেক ফেল অই যন মানে গাড়ির নিয়ন্ত্রণ হারাই ফেলাইবো। এহন গরি মারিলে গইজ্জেতে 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 4000 ফুট নিচে গেলে গই। গাড়ির ভুতর আছে দে বেগ্গুন মরিয়েরে লাশ অই যাইবো গই। গাড়িও ভাঙ্গিয়েরে চুর চুর অই যাইবো গই। হদ্দে যেই মুহূর্তে গাড়ি ব্রেক ফেল অই গিয়ে, এই মুহূর্তে ভক্ত অথবা মুরিদ যে হনো একজন যদি হদ্দে, আগে চিনি সৈয়দি ইয়া গাউসুল আজম দস্তগীর, এডিল্যা আট্টানি দিলে, ও খুদা, বাগদাদর জমিনত্তুন বেলায়েতর হাদ্দুনুয়ান মেলা মাইজ্জুম দে, আঁই গাড়িয়ানরে অদে অদে থিয়া গরাই ফেলাইয়ুম দে, সাম্মর মিক্কা যাইতাম দিতাম ন, কিয়ারে মরিবাল্লাই দিতাম ন। আল্লাহ তুঁই এ ক্ষমতান আঁরে দিবা নি হঅ, বড় গরি হঅ, সুবহানাল্লাহ। এ ক্ষমতান আঁরে দিবা নি হঅ। দেইক্কো নি? হদ্দে আচ্ছা বা, তুঁই হই দিম, বড় সুন্দর লাইগ্যে। আরেক্কান সামনে মিক্কা যও। হদ্দে খোদা, আটলান্টিক মহাসাগরর মাঝে জাহাজ এক্কান গেইয়ে গই। যাতে যাতে সেকান্দরর জরিব ফার অই গেইয়ে গই। সেকান্দরর জরিব ফার অইলে এক আতে বলে ডাকে নি, এক আতে মানা গরে, এক আতে ডাকে, এক আতে মানা গরে, হদে এডে এই এশাখান্দর জরিপুর বাদে ফানি দিয়ে, ইনর ধারণ ক্ষমতা নাই, এক্কান খের ফরিলেও ডুবি যায়। আর সেকান্দর জরিফের ভিতরে 12 তালা, 22 তালা জাহাজ পর্যন্ত ভাসে না ন ভাসে? ভাসে। হদে এডে যাইয়েরে যেত্তে জাহাজ ফুঁইচ্ছে গই, এনে গলত গোসামে হু হু গরি কাঁদের দে। আতিক্কা গই ডাক দিয়ে, আগেসনি সৈয়দি ইয়া গাউসুল আজম দস্তগীর। হদে খোদা, আঁই বাগদাদর জমিনত থাই আটলান্টিক মহাসাগরর মাঝে আত্তান মেলা মাইজ্জুম দে, ফুরা জাহাজসান টানি আনিয়েরে চট্টগ্রামর বন্দরত লই বাজাই দিবার ক্ষমতান দিবা নি খোদা। আল্লাহ রে! বুড়ো মানুষ, ওই ঘুম গেইয়ে দে চীন দেশর ফাআরত, বুড়ো মানুষ ঘুম গেইয়ে গই, ঘুমর মাঝে লুঙ্গিয়ান উডি গেইয়ে গই, বজি অল আঁডিবার সমত, ইবারে ব্যস্ত দেখিলি, খালি আঁশাআঁশি গরিবো, ফুডোফুডি গরিবো। আল্লাহ, ইবা তো আঁরে ডাক দি ন ফারের, ইবা ঘুমত। কিন্তু তুঁই আঁরে দুয়ো চোখ দিয়ো দে, আঁই বেয়াগ্গিন দেখি কিয়া? আঁরে এ চোগত এডিল্যা পাওয়ার দিয়ো দে। نظرت إلى بلاد الله جمعاء كخردلة على حكم اتصال. سلام اے نور چشم۔ আল্লাহ, এ বুড়ো মানুষ, ইবা আঁর মুরিদ অথবা আঁর ভক্ত। আঁই ইবার লুঙ্গিয়ান দোনো আতে টানি দিতাম, ইবা বজির হাছে শরম ন ফাইবার লাই। আল্লাহ, আঁই ইবার লুঙ্গিয়ান চীন দেশর ফাআরত এনগরি টানি দিতাম, আঁরে ক্ষমতা ইয়ান দিবা নি? বড় গরি কও, সুবহানাল্লাহ। আল্লাহ, বুড়ো মানুষ, 90 বছর বয়স অইয়ে, সবক ফইত্তে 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 ফইত্তে, কিন্তু মওতর বিছানাত শতান আই গেইয়ে দে, এই মানুষরে বেইমান গরি দুনিয়াত্তুন ফাটাই দিবার লাই, বেইমান গরি বেশি কষ্ট দের। আঁই দেখির, সাকরাতত যদি মানুষ ইবা আঁরে তো ডাকি ন ফারের, এহন আঁই দুঁরি যাইয়েরে, এ শতানরে লড়াতে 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 বামসারা গরি দিয়েরে, বুড়ো মানুষর জবানত কলমা জারি গরি দিয়েরে, ইমানর সাথে এ বিদায় দিবার ক্ষমতান দিবা নি খোদা। খোদা বন্ধু, ইবা কি এন্নু রে? এ দয়ার ভান্ডার হডে তোয়াই ফেলাইয়ে ইয়ান হ। ইবা উগ্গা রেলওয়ারি গোলা ন তোয়াইল, এক্কান বাড়ি ন তোয়াইল, এক্কান গাড়ি ন তোয়াইল, উগ্গা ভিডা ন তোয়াইল, এক দোন জমিন ন তোয়াইল। ইবা বেয়াগ্গিন তোঁয়ার উম্মতল্লাই তোয়ার দে। এ দয়ার ভান্ডার হডে ফাইয়্যে হ, বড় গরি হ, সুবহানাল্লাহ। খোদা, খোদা, আঁই আনি দিবে সখী, সখী, সখী মানি দানবীর। যেবা আনিলি, যেবা দেইলি, তুই খোদাত্তে গোস্সা ফানি অই যাই। সুবহানাল্লাহ। দানবীর অলে দান গইল্লে বলে খোদাত্তে গোস্সা ফানি অই যায়। আঁই বখিল ন আনি, বখিল ন আনি, দানবীর আনি দি। কা দুরূদ শরীফ পড়ো, সালাতুন ইয়া অ খোদা, ইবা আঁই আনি দে তোয়াইয়েরে। হদে বা তুঁই যিন তোয়াইয়্যো, ইন আঁর হাছে বের হম। আঁই খোদাত্তে মনে হদ্দে, তোঁয়ারে আরো বাড়াই দিবার লাই। হদে খোদা দেওয়া না চাই কি দিবে? হদে আজিয়াত্তুন তোঁয়ার জবান ইয়ান, আঁই খোদার কুদরতর জবান। সুবহানাল্লাহ ন হঅ না? তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর জবান, তোঁয়ার আত দোনুয়ান আঁই খোদার কুদরতর আত, তোঁয়ার চাল চলন আঁই খোদার কুদরতর চাল চলন। তুঁই যদি জবানে হদ্দো, ওবা, এই বছরর মধ্যে 2024 সালর ভিতরে যেতুগুন গর্ভজাত মা আছো, তোঁয়ারার ফেডর ভিতরে মাইয়াফোয়া আছে, মরদফোয়া আছে, কিন্তু আঁই আব্দুল কাদের জিলানী হইদ্দে, এই বছর হনো মাইয়াফোয়া আইতে ন, বেগ্গুন মরদফোয়া আইবো দে। অ বন্ধু, তুঁই এডিল্যা হই ফেলাইলে অইবো। আঁই খোদায় ফেডর ভিতরে মাইয়াফোয়া আছে দে, ইবারেও মরদফোয়া গরি ফেলাইয়ুম দে, তোঁয়ার জবানর হারনে। তুঁই যদি হদ্দো, বারো, কটা বাজছে? কা দুরূদ শরীফ পড়ো, সালাতুন ইয়া। তুঁই যদি 2500 বছর আগে মরি গেইয়্যে দে, এডিল্যা কবরর ঢাকদি আঁডি যঅ, ও আহলে কবর অল আইয়্যো, আঁর ফিছদি স্লোগান ধরো। হদে বেগ্গুন কবরত্তুন তুলি ফেলাইলি, তোঁয়ার ফিছদি গাউসুল আজম, গাউসুল আজম স্লোগান দিলে, আঁই হইতাম ন দে, ওবা এদুগ্গুন মরা মানুষ কিল্লাই জিন্দা গরি ফেলাইয়্যো? আজিয়াত্তুন তোঁয়ার জুবান ইয়ান আঁই খোদার কুদরতর জুবান। তোঁয়াত্তে কেয় ফোয়া তোয়াইলে তুঁই ফোয়া দি ফেলাইবা। কেয় ধন তোয়াইলে ধন দি ফেলাইবা। দৌলত তোয়াইলে দৌলত দিবা। বেরাম শেফা তোয়াইলে বেরাম শেফা গরি দিবা। তুঁই দিয়ন মানি আঁই খোদায় দিয়ন। এতাল্লাই অলি আল্লাহ অলর জুবান ইয়ান বলে খোদার কুদরতর জুবান। শাহ মোহসেন অলিত্তু ফোয়া খুঁজিলে শিরিক অইতো ন? শিরিক যারাত্তে, ইতারারে হই না, তোরা ন খুঁজিস, তোরাত্তে শিরিক অইবো, আঁরা খুঁইজ্জুম। শিরিকর ফতোয়া দইন, নিশ্চয় বেগ্গুন দুনিয়ার মইধ্যে ওরা। শরীয়ত ন বুঝস, মারফত ন বুঝস, কিচ্ছু ন বুঝস। ডামিশ গরু। পাক্কা সুন্নি অইয়েরে দুনিয়াত্তুন যাইবো দে। পাক্কা সুন্নি। সুন্নি মানি ইমানদার। সুন্নি মানি কি? ইমানদার। ইমানদার। সুন্নির বাদ দি যিন আছে মুন্নি, উগ্গাত্তু ইমান নাই। না বলো কিয়া? কেয় নবীরে গাইল দঅ, কেয় অলিরে গাইল দঅ। দূর ভাই, তোমা তামাতে কেন? সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। আচ্ছা, ঠোঁট ইয়ান বেকওয়াইচ্চা লারিলে ইমান যাইবো গই। আর যদি তোঁয়ারে আঁরে টুরো, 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 টুরো গইত্তে গইত্তে 70 টুরো গরে, ইমান ইয়ান হনোদিন টুরো অইবো না? এডিল্যা যদি টুরো অইতো, সৈয়দনা আমিরে হামজা রাদিয়াল্লাহু তাআলা আনহু 70 টুরো গইজ্জে। ইবার ইমান তো টুরো অইতো। এতাল্লাই এই বেকওয়াইচ্চা ঠোঁট্টুন লাইজ্জো, ইমান যাইবো গই। এতাল্লাই ইমান রক্ষা গরিবল্লাই চেষ্টা গরিবে দে সব সময়। ইমান মানি নবীরে ভালাবাসন, ইমান মানি অলি আল্লাহ অলরে ভালাবাসন, ইমান মানি নবীর বিরুদ্ধে কিছু ন হঅন। ইয়ানর নাম অইলদে ইমান। নমাজর নাম ইমান ন, রোজার নাম ইমান ন, হজর নাম ইমান ন, জকাতর নাম ইমান ন। ইন ইমানদারর আমল, ইমানদারর আমল। কেউ যদি নমাজ ন ফরে, কাফের অইতো ন, ফাসেক অইবো দে। নমাজর ইনকার গইল্লে কাফের। নমাজর ইনকার গইল্লে কি? কাফের। এনে আলসি গরি ন ফইল্লে, ইতা ফাসেক, কাফের ন। যেন মেশকাতর এগ্গুয়া হাদিসত আইস্যে দে, "মান তারাকা সালাতান মুতাআম্মিদান ফাকাদ কাফারা।" হনকিয়ে যদি ইচ্ছা গরি নমাজ তরক গরে, ইবা কুফরি গইজ্জে। অর্থাৎ মাঝদি লেখি দিয়ে দে, সমস্ত ইমাম অলে, মুজতাহেদ অলে, কাফের অইতো ন, আই ফাসাকা, ফাসেক অইবো দে। নমাজ ন ফইল্লে ইবা কি? ফাসেক। এই বেনমাজিরে ফাসেক কইতে দিবে, কাফের কইতে দিতে না। কিন্তু নবী আঁর ঢইল্যা মেডির মানুষ, এন হইয়ো, উঁয়ারে ডাবল কাফের কইতে দিবে। গেইয়ে গই। আর কেনগরি বুঝাইতাম ইয়ান হঅ। নবীরে মহব্বত রাখিবে, নবীর ভালাবাসা। আঁরাত্তু নবীর ভালাবাসা আছে দে। বুড়া মানুষ বিলত্তুন ধানর ভার লইয়েরে হাঁদত গরি আইয়্যের। সাইদে মুয়াজ্জিন আজান দের। এডে হদ্দে আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই হাঁদর ধানর ভার এডিল্যা বেঁকা গরি লই এনে চুম দি ফেলাইয়ে। এই চুম্মা দেতে বেচারাত্তু বউত হষ্ট অইয়ে ন? হাঁদর এক্কান ধানর ভার আছে দে। ইয়ান আঁর নবী দেইক্যে না ন দেখে? দেখে। ন দেখে ফাল্লা? দেখে। উম্মত, হাঁদর ধানর ভার লইয়েরে নবীর মহব্বত এজহার গইজ্জো দে, চুমা খাই ফেলাইয়্যো দে, আজিয়া কিয়ামতর মাঠত তুই ঠেকি গেলি গই চাইর আনাল্লাই, দুই আনাল্লাই, সোয়া আনাল্লাই, বেহেস্তত যাই ন ফারর, ঠেকি গেই গই। তখন আঁই নবী চাই থাইকতাম ন, ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। কিতাবর নাম শরহে সুদুর, আল্লামা জালালউদ্দিন সুয়ুতী লেখের দে, আমার নবীর উঅর বলে ওয়াজিব অইবো দে, এই আশেক উম্মতরে আলগাই ধরি বেহেস্তত বেহেস্ত দিবেল্লাই। ও তো মহব্বত গরি চুমা খাইয়ে দে ইয়ান, ইয়ান। তারা সুন্নি অলে চুমা খায় নে ন খায়? ওয়াবি অলে জীবনত খাইতে দেইক্কো না? আর টেসার আইয়ে দে। আর টেসার আইয়ে দে। ইতে এগ্গুয়া মাদারি, আইজিলি কিয়া, বাতাসির ফোয়া। বাতাসির ফোয়া ইতে হয় দে, নবীর নামে চুমা খাইলে খোদার নামে দি হন ফরিবো। ওয়াজ গরের দিয়া। নবীরে যদি থিয়াই থিয়াই সালাম দন ফরে, তাইলে খোদারে সালাম দিবেল্লাই তে গাছত উডন ফরিবো। হতর ফাড়া দেহন নিতে। ইতার বাড়ির ঢাকা এক্কান সুন্নি সম্মেলন অয়। এদিন ইতার দাইজে কি বয়ান হিসাবে এর বুলি কইলে। তে আঁই হইদ্দে, খোদারে সালাম দেওন, ইয়ান তো কুফুরি। খোদারে সইদা দিবি দে না, সালাম কিল্লাই দিতো? সালাম মানে কি? তোঁয়ার উঅর খোদার রহমত বর্ষিত হোক। তই খোদারে যদি সালাম দে, খোদার গুদ্দি মানা ফরিবো। উঅর খোদার তো রহমত, নিচর খোদার উঅর বর্ষিত হোক। অয় না ন? তো খোদারে সালাম দেওন তো কিতাবত নাই। তুই দেওয়ার কুত্তুন? আর নবীর নামে চুমা খাওন কিতাবত আছে, তফসিরে জালালাইন শরীফত আছে, কিন্তু খোদার নামে চুমা খাওন ইয়ান তো হনো কিতাবত ন ফাইলাম। তই উগ্গুয়া যুক্তি দিয়ে একদিন, এন ভাইবার লাইগ্যে দে বাজি। আঁই হই দে, দুলাভাই অউর বাড়িত বেড়াইতে গেলে গুরা গুরা বাচ্চা অলে দুঁর দে, দুলাভাই আইস্যে রে, দুলাভাই আইস্যে, দুলাভাই আইস্যে। তো দুলাভাইয়ে বরগুনরে বস্তুর বোন্দা দে, লেদা উয়া লইয়েরে সোয়াগ গরে, ইন্দি উগ্গুয়া চুম দে, ইন্দি উগ্গুয়া চুম দে। খিড়কি দি অরি দেখি, জানালা দি। ভালা মাইনষর ফোয়া ফাই দিয়ে, আইজ আঁরার ফোয়া অলরে সোয়াগ গরের, কিয়ারে বস্তুর বোন্দা দিয়ে, কিয়ারে সোয়াগ দের, চুমা দের। হইয়ে না ন হয়? ইয়ান তারিফ অইয়ে না? অরিয়ে তারিফ গইজ্জে না? তই তারিফ গইজ্জে দে। এতল্লাই যাইয়েরে অরির গালত উগ্গুয়া দিত ফারিবো না? ও, আলা আলিরে চুম দিতে না জায়েজ আছে। তিতে হতর কমবখত বাতাসির ফোয়া দিলিক্কে। ইতে হদ্দে খোদার চুম দিতে বলে। সালাত ইয়া। তেতাল্লাই এতক্ষণ যাবত যে তকরির গইল্লাম, ইন বেগ্গিন রসুলে পাকর ভালোবাসা, আল্লাহর অলি অলর ভালোবাসার গইল্লাম। বড় গরি হও, সুবহানাল্লাহ। এক্কান গুরুমিক্কা লেখা আইস্যে। ইয়ান অইয়ে দে, ফরিয়ার হক ধ্বংস গইল্লি, লুটর, লুটর, লুট গরি খাইল্লি, ফরিয়ার হক, ইতার কি অবস্থা অইবো? হ্যাঁ, মাইন কোরআন হাদিসত কি সুন্দর গরি বয়ান গইজ্জে। ইন গইল্লি গইল্লি গইত্তে গইত্তে তো ফজর অইবো, তাও কিছু এক্কানা হই। কেয়ামতর মাঠত বলে আঁর সভাপতি সাবে আঁল্লাই কেস গরিবো। অ খোদা, আঁই বয়ানি সাবত্তে টিঁয়া ফাইয়ুম। আঁর টিঁয়া ন দে। তা আঁই এডে তোঁরা বাইজ্জেয়ুম। ফাইতো না, ন ফাইবো। ফাঁসাফাঁসি গইজ্জে বেডে। আল্লাহ হদ্দে খবরদার। আল ইয়াউমা নাখতিমু, উনো, সূরা ইয়াসিন। আল ইয়াউমা নাখতিমু আলা আফওয়াহিহিম ওয়া তুকাল্লিমুনা আইদিহিম ওয়া তাশহাদু আরজুলুহুম বিমা কানু ইয়াকসিবুন। হয়দে সূরা ইয়াসিন শরীফ, হয়দে তোঁরা বাইজ্জানি বন্ধ গরি দিবো। এত তালা উগ্গুয়া লাগাই দিবো তোঁরাত। আতে বলে গটগটা হইবো, ওই সদর টিঁয়া আঁই লইলাম, লইলাম। ঠেঙে হইবো আঁই আঁডি আঁডি গেইলাম। অষ্ট মকামে সাক্ষী দিবো। তখন আতে এডে আর উজর গরিবার কিছু আছে না? নাই। কেনে আইয়া তোঁরার ঠেঙে হদ্দে, তুই টিঁয়া লইয়্যস সদরত্তুন, দি ফেলা। অ খোদা, আঁই টিঁয়া হত্তুন দিয়ুম? এডে তো ইয়া নফসি, ইয়া নফসির ময়দান। এডে তো টিঁয়া নাই, আঁই হত্তুন দিয়ুম? খোদা হদ্দে গিয়া গর। তোর তো টিঁয়া ফাইবো দে, ইন সওয়াব দি ফেলা। তুই ওয়াইজ গইজ্জস যেডে সওয়াব অইয়্যে, নোয়াজ ফইজ্জস যেডে সওয়াব অইয়্যে, দান খয়রাত গইজ্জস যেডে সওয়াব অইয়্যে, সওয়াব এত্তুন দি ফেলা। তো খোদা, হইল্লে গরি দিয়ুম? হদ্দে উদর তুই রাজি অইলে অর, হিসাব কিতাব বেগ্গিন তৈয়ার গরি রাখি। ফেরেশতা অলে হিসাব গরি লেইক্কে, 1000 টিঁয়া লইয়স দে, 10,000 লইয়স দে, লুট গরি হাই ফেলাইয়স দে, এইউনরে আঁই 10,000 ন রাখি, আঁই ইবার একাউন্টর মাঝে ইউনরে 10 কোটি গইজ্জি। ইউনরে ক কোটি গইজ্জি? এই 10 কোটি টিঁয়া সোয়াব দঅন ফরিবো তোত্তে। তহন সারা জিন্দেগির ওয়াইজর সোয়াব বেগ্গিন দি ফেলাইলাম, নমাজর সোয়াব দি ফেলাইলাম, হজর সোয়াব দি ফেলাইলাম, জকাতর সোয়াব দি ফেলাইলাম, দান খয়রাতর সোয়াব বেগ্গিন দি ফেলাইলাম। সোয়াব দি ফেলার ফর ইবা এহন আঁই ফাইয়ুম, ইবাত্তে আঁই টিঁয়া ফাইয়ুম। এহন ইবার গান শুরু অইয়ে। সোয়াব ইবারেও দিলাম। সোয়াব দেতে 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 আঁর সোয়াবর ভাণ্ড হালি অই গেইয়ে। তহন যে আরো আছে, ইবা হদ্দে আঁই ফাইয়ুম। হদ্দে আয়া, সোয়াব তো আর নাই, বেগ্গিন দি ফেলাই। হদ্দে তইলে ইবাত্তে গুনার ফাআর উগ্গা আছে দে, ইবা লইয়েরে দোজখত যন ফরের। ওবা, তুঁই গুনার ফাআর উগ্গা এবেলা বয়ানিশার হাঁদর উঅরে চড়াই দিয়ো। ইবাত্তুন উগ্গা গুনার ফাআর লই ফেলাইলাম, ইবাও বেহেস্ত অই গেল, ইবাও বেহেস্ত অই গেল, ইবাও বেহেস্ত অই গেল। এবেলা আঁই হডে, তো হদ্দে, انطلقوا إلى النار, তুঁই এলা জাহান্নামত যঅ গই। ওয়াইজ গইল্লে কি অইবো, নমাজ ফইল্লে কি অইবো, দান গইল্লে কি অইবো, খয়রাত গইল্লে কি অইবো, সোয়াব তো বেগ্গিন মাইনষর হজ্জর টিঁয়াল্লাই দি ফেলন ফইজ্জে, এলা জাহান্নামত যঅ গই। এতাল্লাই যেতিন এবাদত গরিবা গরো, পড়িয়ার করণে, গতি নাই তার মরণে। এতাল্লাই মউতর বিছানাত হয় দে, ওবা, ইবাত্তে হনকিয়া টিঁয়া ফাই তাইলে মাফ গরি দঅ, হামাখাই মাফ গরি ন ফাইল্লে, উপযুক্ত অলি ওয়ারিশ আছে, আঁরার লই দেখা গইজ্জো। হয় না ন হয়? হয়। ইয়ান না, ওবা, ইবা নমাজ ন ফরে মাফ গরি দঅ, রোজা ন রাখে মাফ গরি দঅ, হজ ন গরে মাফ গরি দঅ, এন হয় নে? না হয়। ইন আল্লার হক, আর বন্দার হক মাফ চাদ্দে বন্দার হক। এতাল্লাই খবরদার, 10 টিঁয়া, 5 টিঁয়া, 1 টিঁয়া, ইন খবরদার, ফরিয়ার হক দি ফেলিবে, ফরিয়ার হক দি ফেলিবে। বুড়া বুড়ি উগ্গা হতা হইয়ে যে, ফরিয়ার হক হরণে, গতি নাই তার মরণ। মউতর বিছানাত হতা ইয়ান হয় দে কিল্লাই? ও, ইবাত্তে হনকিয়া টিঁয়া ফাই তাইলে মাফ গরি দঅ। তো 5 টিঁয়া, 10 টিঁয়া ফাই দিয়ে না, ন খোঁজে। হদ্দে বা মাফ গরি দি, মাফ গরি দি। 5,000, 10,000 ফাই দিয়ে তারা মাফ গরি পারে না। আঁর এক বন্ধু, 42 বছর বয়সত, গাউসিয়া কমিটির সেক্রেটারি, আঁই সভাপতি, রাঙ্গুনিয়ার। হঠাৎ গরি মারা গিয়ে, ব্যাংকার, পূবালী ব্যাংকত চঅরি গরে। আঁই ওয়াইজ গরির দিন শেরে বাংলা হুজুরর মাজারর দইন্দি। উনিয়েরে আর গালদি ওয়াইজ টোয়াইজ ন অইয়্যে, তাড়াতাড়ি মুনাজাত গরি দি আই ফেলিলাম। আইয়েরে দেই দে বিল্ডিংর নিচে জামিয়ার হুজুর অল বউত দোয়ার। তে হইদ্দে অনরা সাক্ষী থাইক্কুন, ইবাত্তে আঁই 1 লক্ষ টিঁয়া ফাইয়ুম। এক সপ্তাহ আগে লই গিয়ে দে বেচারা, নিজে হাইবাল্লাই ন, মাদ্রাসা গরিবাল্লাই হোদা। তে হইদ্দে অনরার সামনে আঁই আলে দিলে আল্লার ওয়াস্তে মাফ গরি দিলাম। ইতারা হুজুর অল জিব্বাত খর হাইয়ে, বয়ানি সাবর কইলজা ইয়ান এত্তর, আল্লাহ মাফ গরি দিতে। দফন কাফন গরি আইস্যি, কান্দি বউত আপনজন। আর ওয়াইফে কয় দে, আঁই ভাই, হড্ডা 50,000। ইবা গেলে খুঁজিয়েরে লই যাইতে ফাইত্তো দেরি। তা কয় দে, কাদুর গরি মাফ গরি দঅ। তো কয় দে এনে, তখন আঁই বদদোয়া ন গরি, ইতার হনো ব্যবস্থা গরি দিবো। তো ইয়ান বুঝাইতাম চাইলাম দে, অর্থাৎ মাফ গরি দে বেক্কুনে, কিন্তু ডঁর ডঁর টিঁয়া কি বেক্কুনে মাফ গরি ফারে না? গুরা গুরা মাফ গরি দে, 10 টিঁয়া, 5 টিঁয়া, 100 টিঁয়া, এই মাফ গরি দে। তে তাল্লাই কয় দে, ও কিয়া ইবাত্তে হক ফাই তাইলে এক্কানা মাফ গরি দঅ। কয়। তে তাল্লাই এবার ন রাখিবি। শুধু টিঁয়া বুলি ন, কিয়ারে উগ্গা গম গরি গেটগেটি দিয়ে দে বেহইচ্ছা। ইবা যদি মাফ গরি ন দে, কিয়ামতর দিন বদলা লইবো। এমনকি মানুষ ন, গরু গরু উগ্গা বেহইচ্ছা শিং গলাই দিয়ে দে। আল্লায় বলে কিয়ামতর দিন বিরিশ দুনু এক্কানত গরিয়েরে শিং গলাই দিয়ে দে ইবারে, ওবে দিয়েরে শিংয়ের দুর গলাই দিয়ে আইবো। তইয়েরে আবার দুনোজনরে শেষ গরিবো। গরু ছঅলত্তর ফইজ্জে বদলা লইবো খোদায়। আর দুনিয়ার মইধ্যে মাইনষরে আঁকোয়াইশ্যে, বেকোয়াইশ্যে, আঁডা বাজারে বাড়ি দঅন, এনে থিয়াই যঅন, নিয়ম ন। আবাজি তারা হইতো দে, আঁর বদ্দা তারা যেত্তে ডঁর অইয়ে, আঁই গুরা দে, আঁই সোয়াইগ্যা ফোয়া ছিলাম, আঁই বেগ্গিন উইনতাম। অ ফুত, ইতারারে হদ্দে, অ ফুত, আঁডা বাজারে বেকোয়াইশ্যে কিয়ার গতান ন তুলিস ফুত। বেকোয়াইশ্যে উগ্গা বাড়ি দিয়স, আতিকে বদদোয়া ফইল্লি, জীবনভর আর লেসি ফিডি লত ফাতি ন। ভাত ফানি কুলে খাইত তিন ফুত। বাফ অক্কলত্তুন ফোয়া অলরে হঅন ফরে। ইয়ার বাফ অক্কলে হয় দে, ফুত, যিন্দি যাবি ইন্দি ডলি আবি, আঁরে ঠেঠের বাফ কঅ। আঁই ঠেঠের বাফ। গরুর গোস্ত জীবনত হান্তি কিনি খাই ন ফারে দিতে। কসাইরে হয় দে, 10 কেজি গোস্ত দে। হারিয়েরে দিয়ে ঠেঠের বাফ দে। আব্বু টিঁয়া, ইচ্ছে ফিরে হয় দে টিঁয়া। আজ নেট ঠেঠের ফাটাই মনে। ডলিয়া খাই বেলা। দুনিয়ার হনদিন চোরর বায় ফইন ন দে। হারগই যারগই দরকার নাই। ভালা গরি চলিবে, হালাল রুজি গরি দুয়া ভাত খাইবে। অ খোদা, আঁই কিয়ার লাভ গরি ন ফাইল্লেও, আঁর দ্বারা কিয়ার ক্ষতি তুই ন গরাইস খোদা। আঁই ফজর নমাজ ফরি তোর কাছে হইদ্দি, আঁই কিয়ার লাভ গরিবল্লাই চেষ্টা গইজ্জুম। খামাখাই লাভ গরি ন ফাইল্লেও, আঁই কিয়ার ক্ষতি গইত্তাম ন খোদা। ইয়ান খোদার কাছে ফত্তি হইবে। হালাল রুজি গরি দুয়া ভাত খাইবে। বেয়াগ্গুন উড়ো তুড়ি গিয়ে ফ্যান্ট ফিন্দি ফিন্দি, ফ্যান্ট ফিন্দি ফিন্দি। হাম মানুষ বিলুন নাই।